హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు నేను జనరల్ సైన్స్లో ఫిజిక్స్ తీసుకున్నాను ఫ్రెండ్స్. ఆ ఫిజిక్స్ నుండి మీకు ఇంపార్టెంట్ టాపిక్ చెప్తాను ఫ్రెండ్స్. ఇంపార్టెంట్ టాపిక్ ఏంటంటే సౌండ్ అనే టాపిక్ చెప్తాను ఫ్రెండ్స్. ఈ సౌండ్ అనేది కాంపిటేటివ్ ఎగ్జామ్స్లో చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. అంతేకాకుండా మీరు if you see any exams like SSC exam and TSPSC exams and APPSC exams and ఏ ఎగ్జామ్స్ చూసినా కూడా ఏ ఎగ్జామ్స్లో చూసినా కూడా ఈ యొక్క సౌండ్ అనేది చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. సో ఈ జనరల్ సైన్స్లో ఈ సౌండ్ లెసన్ నుంచి చాలా వరకు మనకు ఇంపార్టెంట్ క్వశ్చన్స్ వస్తాయి. సో కాబట్టి ప్రతి ఒక్కరు ఈ లెసన్ని నేర్చుకోవాల్సిందిగా నేను కోరుచున్నాను ఫ్రెండ్స్. అంతేకాకుండా ఈ వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి ఫ్రెండ్స్, సో దట్ యూ విల్ గెట్ ఏ గుడ్ కంటెంట్ ఫ్రమ్ దిస్ లెసన్ సౌండ్. ఎక్స్క్యూజ్ మీ ఫ్రెండ్స్. ఫస్ట్ నేను టాపిక్లోకి వచ్చేస్తా ఫ్రెండ్స్. ఫస్ట్ సౌండ్ అంటే ఏంటంటే ఫ్రెండ్స్, సౌండ్ అనేది ఒక శక్తి స్వరూపము. సో సౌండ్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ. సో ఈ సౌండ్ అనేది ఒక శక్తి స్వరూపం ఫ్రెండ్స్. సో ఇది ఎలా వస్తుందంటే ఎమిటింగ్ బై వైబ్రేటింగ్ పార్టికల్. ఇది వైబ్రేటింగ్ పార్టికల్ ద్వారా మనకు మనకు సౌండ్ అనేది వస్తుంది ఫ్రెండ్స్. సో ఇక్కడ మనకు సౌండ్ అనేది అన్ని డైరెక్షన్స్లో మనకు అది ట్రావెల్ చేస్తుంది ఫ్రెండ్, అన్ని డైరెక్షన్స్లో ట్రావెల్ చేస్తుంది. ఇక మనకు మన ఇయర్ డ్రమ్ని 1/10 సెకండ్స్లో తాకితే మనకు సెన్సేషన్ ఆఫ్ హియరింగ్ అనేది వినిపిస్తుంది ఫ్రెండ్స్. సో సౌండ్, ఇది మనకు సౌండ్ డెఫినేషన్ గురించి. ఇందులో మనకు ముఖ్యంగా తీసుకున్నట్లయితే ఫ్రెండ్స్, ఇది బేసిక్స్ టర్మ్స్. ఇందులో మెటీరియల్ మీడియం అంటే ఏంటి, వాక్యూమ్ అంటే ఏంటి, సో దాని యొక్క ఫ్రీ స్పేస్ అంటే డెఫినేషన్ ఏంటి, ఇవన్నీ మనకు ఇందులో మనం నేర్చుకున్నాం ఫ్రెండ్స్, ఇందులో నేర్చుకుంటాము. సో అది పెద్దగా ఇంపార్టెంట్ ఏం కాదు. సో దాని మీద ఒక బేసిక్ ఐడియా అనేది మీకు ఉండాలి. సో ఇక్కడ మూన్ అని ఇచ్చారు ఫ్రెండ్స్. అసలు మూన్ గురించి ఇక్కడ మనకు ఒక 3 పాయింట్స్ ఇచ్చారు. సో ఏంటి అంటే ఏం లేదు. ఫస్ట్ పాయింట్లు ఏంటంటే, when a gun is fired or a bomb is exploded on the surface of the moon, then the sound waves can't be heard. అంటే ఏంటి అంటే, మనకు చంద్రుని యొక్క ఉపరితలం పైన మనము గన్ పేల్చినట్లయితే లేదా బాంబును ఎక్స్ప్లోడ్ చేసినట్లయితే అక్కడ మనం ఆ సౌండ్ని వినలేము. ఎందుకు అంటే అక్కడ వాతావరణం అనేది ఉండదు కాబట్టి. సో వాతావరణం లేకుంటే మనము సౌండ్ అనేది ట్రావెల్ చేయలేదు కాబట్టి మనకు ఇక్కడ వినపడవు సౌండ్స్. ఇక్కడ తీసుకున్నట్లయితే ఫ్రెండ్స్, ఇట్ ఈస్ నాట్ పాసిబుల్ టు పర్ఫార్మ్ ద మ్యూజికల్ నైట్ ప్రోగ్రామ్ అండ్ ద రెజొనెన్స్ ఎక్స్పెరిమెంట్స్ ఆన్ ద సర్ఫేస్ ఆఫ్ ద మూన్. దీని యొక్క మీనింగ్ ఏంటంటే ఫ్రెండ్స్, మూన్ సర్ఫేస్ పైన మనము మ్యూజికల్ నైట్ ప్రోగ్రామ్స్ని కండక్ట్ చేయలేము. ఎందుకు కండక్ట్ చేయలేము అంటే ఎక్స్క్యూజ్ మీ, అక్కడ సౌండ్ అనేది వినిపించదు కాబట్టి మనం కండక్ట్ చేయలేము. సో థర్డ్ పాయింట్, అజ్యూమ్ దట్ ద క్లౌడ్స్ ఆర్ ప్రజెంట్ ఆన్ ద మూన్ ఇన్ స్పైట్ ఆఫ్ ద absence of the atmosphere. When they collide with each other, then the lightning they can be seen but thunder sound can't be heard. దీని మీనింగ్ వచ్చేసి ఏంటి అంటే ఫ్రెండ్స్, మనము చంద్రుని సర్ఫేస్ని తీసుకున్నట్లయితే అక్కడ మనకు ఆబ్సెంట్, అక్కడ అట్మాస్ఫియర్ అనేది ఉండదు ఫ్రెండ్స్. అట్మాస్ఫియర్ అనేది ఉండదు కాబట్టి ఏమవుతుందంటే మీడియం అనేది అసలు ఆబ్సెంట్ అవుతుంది, అందులో సౌండ్ అనేది ట్రావెల్ చేయదు. సో అక్కడ క్లౌడ్స్ అనేవి ఊహించుకోండి మీరు, క్లౌడ్స్ అనేవి ఆ సర్ఫేస్ మీద ఉంది అనుకుంటే అక్కడ మనకు అట్మాస్ఫియర్ లేదు, క్లౌడ్స్ అనేది ప్రజెంట్ ఉన్నాయని అనుకుంటే అక్కడ థండర్, లైట్నింగ్ పడే సమయంలో మనకు ఏం వినిపిస్తుంది, ఏమవుతుందంటే మొదటగా లైట్నింగ్ కనిపించి తర్వాత పిడుగు పడుతుంది ఫ్రెండ్స్. కాబట్టి పిడుగు పడే సౌండ్ మనకు వినిపించదు, లైట్నింగ్ పడేది మాత్రం మనకు కనిపిస్తుంది. ఎందుకంటే లైట్ అనేది వాక్యూమ్ నుండి కూడా ట్రావెల్ చేస్తుంది కాబట్టి. సో దిస్ ఈజ్ ద థర్డ్ పాయింట్ ఫ్రెండ్స్. ఇంకా సెలెన్స్ అంటే మూన్ యొక్క సైంటిఫిక్ నేమ్ని సెలెన్స్ అంటారు ఫ్రెండ్స్. ఇది ఇంపార్టెంట్, కొన్ని ఎగ్జామ్స్లో అడుగుతాడు. సో వాట్ ఈస్ ద సైంటిఫిక్ నేమ్ ఆఫ్ మూన్ అనేసి. సో ఇక్కడ సెలెన్స్ అని మీరు పెట్టాలి. సో ద స్టడీ ఆఫ్ ద మూన్ ఈజ్ కాల్డ్ సెలెన్స్.
సెలెనాలజీ అంటాం ఫ్రెండ్స్. సో మరి గ్రావిటేషనల్ ఫోర్స్ ఉంటుందా అంటే ఉంటుంది ఫ్రెండ్స్. కానీ ఎర్త్ దగ్గర గ్రావిటేషనల్ ఫోర్స్ 9.8 మీటర్/సెకండ్ ఉంటే అక్కడ 9.8లో అంటే అప్రాక్సిమేట్లీ 10 ఉంటుంది అనుకోండి ఫ్రెండ్స్. అక్కడ 1/6 ఆఫ్ ద ఎర్త్ గ్రావిటేషనల్ ఫోర్స్ అంటే దాదాపు కూడా 4 ఉంటుంది ఫ్రెండ్స్. అక్కడ 1/6 ఉంటుంది ఫ్రెండ్స్, 1/6. సో ఇక్కడ తీసుకున్నట్లయితే నెక్స్ట్ ఆడిబిలిటీ అంటే ఏంటిది అంటే ఫ్రెండ్స్, ఇప్పుడు మనకు జనరల్గా మనం అందరము మాట్లాడుకునేటువంటి సౌండ్ రేంజ్నే ఆడిబిలిటీ అంటారు ఫ్రెండ్స్. సో దీనికి సైంటిఫిక్గా మనకు ఒక రేంజ్ ఇచ్చారు. ఆ రేంజ్ ఏంటంటే మనకు 20 హెర్ట్జ్ నుంచి 20,000 హెర్ట్జ్ మధ్య ఉండేటువంటి సౌండ్నే మనకు ఆడిబిలిటీ అంటారు. 20 హెర్ట్జ్ నుంచి 20,000 హెర్ట్జ్ మధ్య ఉండేటువంటి సౌండ్నే మనం ఆడిబిలిటీ అంటారు. సో దిస్ ఈజ్ నోన్ యాజ్ ద లిమిట్ ఆఫ్ ఆడిబిలిటీ అంటారు. సో ఇన్ఫ్రాసానిక్ సౌండ్స్ ఫ్రెండ్స్. ఇన్ఫ్రాసానిక్ సౌండ్స్ అంటే ఏంటి అంటే 20 హెర్ట్జ్ నుండి అంతకంటే ఎక్కువ మించకుండా, అంటే దానికి తక్కువ ఉంటే 20 హెర్ట్జ్ కంటే తక్కువ లోపే ఉంటే అటువంటి వేవ్స్ని ఇన్ఫ్రాసానిక్ వేవ్స్ అంటారు ఫ్రెండ్స్. కానీ ఈ ఇన్ఫ్రాసానిక్ వేవ్స్ అనేవి మనము వినడం సాధ్యం కాదు. సో ఎవరు వింటారు మరి అంటే ఇవి పాము వినగలుగుతుంది ఫ్రెండ్స్. సో ఏ స్నేక్ ఆన్ ద సాయిల్ కెన్ హియర్ ది సౌండ్స్ అండ్ రిసీవ్ ది సౌండ్స్ అండ్ ఏ వేల్ ఇన్ ద సీ. సముద్రంలో ఉన్నటువంటి తిమింగలము వినగలుగుతుంది ఫ్రెండ్స్. ఇన్ఫ్రాసానిక్ సౌండ్ వేవ్స్ కెన్ బి జనరేటెడ్ డ్యూరింగ్ అన్ ఎర్త్క్వేక్. ఇది ఎర్త్క్వేక్ సందర్భంలో ఇవి జనరేట్ అవుతాయి. మరియు ఎక్స్ప్లోజన్ ఆఫ్ అన్ ఆటమ్ బాంబ్ అండ్ హెవీ ట్రక్ క్యారింగ్ ఏ హెవీ లోడ్. అంటే హెవీ లోడ్ను క్యారింగ్ చేసే సందర్భంలో ఇక్కడ ఈ సౌండ్స్ అనేవి మనకు వినిపిస్తాయి అని చెప్పి మనం చెప్పుకోవచ్చు ఫ్రెండ్స్. సో ఇది ఇన్ఫ్రాసానిక్ వేవ్స్. ఇన్ఫ్రాసానిక్ వేవ్స్ అంటే మనకి 0 to 20 హెర్ట్జ్ మధ్యలో ఉండే వేవ్స్ని మనం ఇన్ఫ్రాసానిక్ సౌండ్స్ అంటారు లేదా వేవ్స్ అంటారు ఫ్రెండ్స్. సో మరి లిమిట్ ఆఫ్ ఆడిబిలిటీ అంటే ఏంటంటే 20 హెర్ట్జ్ నుంచి 20,000 హెర్ట్జ్ మధ్య ఉండే అటువంటి మనకు సౌండ్స్ని లిమిట్ ఆఫ్ ఆడిబిలిటీ అంటారు ఫ్రెండ్స్. సో గుర్తుంచుకోవాలి, ఇక్కడ మనకు ఇన్ఫ్రాసానిక్ సౌండ్స్ని ఎవరు వినగలుగుతారంటే హ్యూమన్ బీయింగ్స్ కాంట్ హియర్ అండ్ ఓన్లీ ఏ స్నేక్ ఇన్ ద సాయిల్ అండ్ ఏ వేల్ ఇన్ ద సీ మాత్రమే రిసీవ్ చేసుకోగలుగుతాయి. అంతేకాకుండా ఎర్త్క్వేక్ వచ్చే డ్యూరింగ్ ద ఎర్త్క్వేక్స్ అండ్ ఎక్స్ప్లోజన్ ఆఫ్ ఆటమ్ బాంబ్ అండ్ they can generate during an earthquake and heavy truck carrying a heavy load with a heavy load అయినప్పుడు అటువంటి సందర్భంలో మాత్రమే ఈ ఇన్ఫ్రాసానిక్ సౌండ్స్ అనేవి జనరేట్ అవుతాయని మనం ఈ సందర్భంగా మనం తెలియజేసుకోవచ్చు ఫ్రెండ్స్. అంతేకాకుండా అల్ట్రాసానిక్ సౌండ్ వేవ్స్ గురించి తీసుకుందాం ఫ్రెండ్స్. అసలు ఈ అల్ట్రాసానిక్ సౌండ్ వేవ్స్ అంటే ఏమిటి, సో వీటి మధ్య పౌనఃపున్యం ఎంత ఉంటుంది అని మనం తీసుకున్నట్లయితే, సో ద ఇన్ఆడిబుల్ వేవ్స్ beyond 20,000 hertz or 20 kilohertz are known as ultrasonic sound waves అంటారు. అంటే 20,000 hertz కంటే ఎక్కువ ఉండాలి ఫ్రెండ్స్. 20,000 hertz కంటే ఎక్కువ ఉంటే అటువంటి వేవ్స్ని మనము అల్ట్రాసానిక్ వేవ్స్ అంటారు లేదా సౌండ్స్ అంటారు. దీస్ సౌండ్స్ వేవ్స్ కెన్ బి రిసీవ్డ్ బై ఎ డాగ్ అప్ టు 50,000 hertz, బ్యాట్ అంటే గబ్బిలము, టార్టాయిస్ అంటే కుందేలు అండ్ డాల్ఫిన్స్ రిసీవ్ దీస్ వేవ్స్ అప్ టు 1 lakh ఫ్రెండ్స్. సో మనము ఇన్ఫ్రాసానిక్ సౌండ్స్ని అది 20 hertz కంటే తక్కువ ఉంటుంది. అది ఓన్లీ ఏ స్నేక్ ఇన్ ద సాయిల్ అండ్ ఏ వేల్ ఇన్ ద సీ కెన్ రిసీవ్ దోస్ సచ్ టైప్ ఆఫ్ వేవ్స్ అని చెప్పి సౌండ్స్ అని మనం అనుకున్నాం ఫ్రెండ్స్. మరి అల్ట్రాసానిక్ సౌండ్స్ని డాగ్ రిసీవ్ చేసుకోగలుగుతుంది, అప్ టు 50,000 hertz వరకు రిసీవ్ చేసుకోగలుగుతుంది ఫ్రెండ్స్. అండ్ బ్యాట్ అంటే గబ్బిలము రిసీవ్ చేసుకోగలుగుతుంది అండ్ టార్టాయిస్ కూడా రిసీవ్ చేసుకోగలుగుతుంది ఫ్రెండ్స్. అండ్ డాల్ఫిన్స్ రిసీవ్ దీస్ వేవ్స్ అప్ టు 1 lakh. డాల్ఫిన్స్ అనే సముద్రంలో ఉండేటువంటి జంతువులు, నీటి జంతువులు 1 lakh hertz వరకు కూడా రిసీవ్ చేసుకోగలుగుతారు. ఒకటే ఫ్రెండ్స్, ఇన్ఫ్రాసానిక్ సౌండ్స్ అంటేనేమో 0 to 20 hertz ఫ్రెండ్స్. అల్ట్రాసౌండ్స్ అంటేనేమో 20,000 hertz అంతకంటే ఎబోవ్ ఉంటే అల్ట్రాసానిక్ సౌండ్స్ అని అంటారు ఫ్రెండ్స్.
సో దీనికి అప్లికేషన్స్ అనేవి చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. ఈ అప్లికేషన్స్‌ని మనం నెక్స్ట్ వీడియోలో నేర్చుకుందాం. థ్యాంక్ యూ. నేను ఎక్కువగా మనకు యూట్యూబ్‌లో అనవసరమైన విషయాల గురించి చర్చించను ఫ్రెండ్స్. ఓన్లీ కంటెంట్ ఉన్న విషయాల గురించి మాత్రమే చర్చిస్తాను. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. నన్ను సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.